宇宙深處係咪藏住我哋唔知道嘅訪客？被隱瞞數十年嘅真相，即將被揭開一角。美國總統特朗普表示，鑑於公眾表現出極大興趣，佢會指示國防部長同相關部門、機構公佈與外星生命、不明空中現象 UAP 同不明飛行物體 UFO 有關嘅政府文件。外星人到底是否存在，一直係科學界同陰謀論者嘅熱門議題之一。美國前總統奧巴馬早前公開話外星人真係存在，更助長相關議論。更神秘嘅係，美國 UAP 特別工作組前負責人曾親口證實，親眼見過非人類飛行器同非人類生物。美國核設施上空亦多次出現不明飛行物監視蹤跡，引發高層高度警覺。呢次解密係咪會揭開1947年羅斯威爾墜毀事件、51區機密等跨世紀之謎？全球都在屏息等待。